విదేశాల్లోనూ మన తెలుగు సంప్రదాయ పద్ధతిలో సంబరాలు మేరీలాండ్లో వినాయక చవితి వేడుకలు. అమెరికా దేశంలోని మేరీలాండ్ రాష్ట్రంలో ప్రవాస భారతీయులు వినాయక చవితి పండుగను ఎంతో భక్తి శ్రద్ధలతో కుటుంబ సమేతంగా జరుపుకున్నారు. హిందూ సంప్రదాయాలకు అనుగుణంగా ఇంటింటా పర్యావరణ పరిరక్షణకు అనుగుణంగా పిల్లలు, పెద్దలు, స్నేహితులు, బంధుమిత్రులు పరస్పరం శుభాకాంక్షలు తెలుపుకున్నారు. ఐక్యతను పెంపొందించే ఈ పండుగ ప్రతి కుటుంబాన్ని ఒకటిగా కట్టిపడేస్తుందని, వినాయక చవితి కేవలం ఒక పూజ మాత్రమే కాదు, అది ఒక పంచభౌతిక ఉత్సవం. ఆధ్యాత్మికత, అనుబంధం, ఆనందం కలిసి ఓ మహోత్సవంగా మారుతుంది. పండుగ రోజంతా సంతోషం, భక్తి వాతావరణం నెలకొంది. ఇక్కడ లేదు అంటే నేను కన్సల్టెన్సీ జాయిన్ అయ్యాను. సో ఇండియాకి చేస్తున్నా వాళ్ళు చెప్తారు ఇది అని ఇట్లా చేయాలి. నేను స్టార్ట్ बड़े मिमिक्री होचे बस बारो मोबाइल छे अपनी टीम ना वाला